높은 자존감은 당신을 더 담대하게 만들고 삶의 여러 측면에서 성공을 이루게 합니다. 반면 낮은 자존감은 마치 무거운 짐을 짊어진 것처럼 당신을 누르고 행복을 방해합니다. 그래서 자존감은 단순히 나를 얼마나 좋아하는가가 아니라 내 삶의 질을 어떻게 향상시킬 수 있는가에 대한 열쇠입니다. 실제 사례를 들어 자존감의 영향을 살펴보겠습니다. 첫 번째 사례로 자존감이 낮았던 지인이의 이야기입니다. 자존감이 낮았던 지인이는 늘 자신을 부정적으로 바라보았고 항상 다른 사람의 인정을 바라고 있었습니다. 그 결과로 스트레스와 불안이 가득한 삶을 살고 있고 지니가 느끼는 이 무거운 감정의 짐은 그녀의 삶을 어둡게 만듭니다.